clear tu teh coba efek uleh tung tung kan video acuan midang phone koi lai nge kan phone tanga lo en thak ta na kha lo en da na kha kan soi ve thung do na ne tu na kan koi lai be ka hi kan en thak tu te phone ane a a kan en thak nan hian application pakhat kan ma mo do na a chu chu play store tang hian in play store tang in kan download ton ane to na play store kan lo tang at kan play store kan lo ta application pakat ta hian in kan download ton ane AirDroid application ane a kan chuanga kan kan search pot mai nga hemi pang hian chal chi sang sang po ti the screen recorder te a phone bus nan te khatiang te po tan te po khan te thaya a am sang sang in soi te maro chu tu na ka soi ang take ro hi chu a la shalo kan om dual ka ringa chu wang chuan kan on siam a subscribe at te lama tang in ngin na aw ma wangin kan on siam ani tikhanin AirDroid kan han install meka kan kan install jawa open akan lutang open akan han klik anga kan hong meka otihian lo lang ta ti chung kan la sign in lo wang khan he la hian sign in a hian kan kal don ani he la sign in a te hian kan zu click ang click ke wang a ti chuan in he la hian in e ke ma ani na kan gmail a hian kha tu te le gmail a kha ta hian in e chut lu angai ta ta hian kan gmail a kha cái mà nên cần em thắc tôi nó vàng khăn cần chu lô tăng à thì chuẩn password đấy chuẩn nên cần đủ đủ à cần xem chọc về thầy thung anh ta hiện mò ta hiện nên password đã chuẩn cần đủ ông hăng khả cần chu lô mấy anh à thì chuẩn cần chu gió sai nên à hiện cần lô tăng à thì chuẩn continue thì hiện cần click liền allow di hand kan klik le don ni oh allow abok kan klik le chuan okay okay a hen e kan en thak tur ho kha su ona ngai wang okay a hen kan kalang a tiang hen lo lang ta hei file sang sang lo lang ta camera screen me ron ning ti te lo om ta a ta hen kan en thak tu ho kha e kan su on don ani camera te pokha kan en thak du chon a on vek thaya enable permission sa hian alo o ta khan continue ta khan kan click le nga te chon hei kan onang te chon kan back le nga screen mirroring ti hi kan on le bokang hei kan en thak na tur berania start now ta ok hian và don ok khi lại khi click ờ là cái nào cần click mới don khác chứ thì khan in on ta remote control desktop cho ngay lo message tu nó cần on liền alo tlem kan ngak setanga still enable o ta hianin kan click le nga contact kan endu pa in contact hi kan zo click le ang alo abok alo azel kha song kha e kan en thak a do ho chu lo ni phot sela
ดังเตปกค้ากันดูจนกันเอ็นทราฟิกไทยโทนี่ตัวนั้นจนอันฟอนคอยไล่ไงกันเอ็นดูอ่ะฟังคันสกรีนมีเรื่องเบิร์กค่ะไอ้กันอันตัวที่เขียนใน notification อัลโลว์อมโดนัทให้กันออฟสักครั้งกันเม็ดฟังฟังงะให้กันออฟฟังงะดันเดี๋ยวกัน notification ให้กันออฟเสียละไงเนี่ยกันออฟแล้วชวนกันวัลลุโดนัทเพียงแค่อัน notification คาว่าเปล่งอันโลว์รีเซ็คชวนกันลุ้นให้โดนแล้ววะเนี่ยค่ะค่ะกันเอ็นทรักตัวเตฟอนกันวัสดุที่จงจูนี่แต่จวนนินไก่มาในโฟนกันรูดเทเวทุ่งตองให้ขี้กันโมบายโฟนนี่เบราว์เซอร์กันมันง่ายตาให้จวนโครมเบราว์เซอร์กันรูดตอนนี่โครมเบราว์เซอร์ตรงนี้อาซาร์สบาร์เฮียนแอร์ดรอยด์ดิค่ะกันซาร์สดอนนี่เอลดรอยติกกันหันสาร์ทังอาเดชวานินเฮลไอฮิอานินเอลดรอยเว็บล็อกอินที่เราอมตาตาฮิอานินกันหันคลิกโดนนี่อ๋อตาขันหันคลิกตาเดชวนคุณหลายคนเฮลไอจีเมลกันไซน์อินค่ะกันจีเมลเลยพาสเวิร์ดตักกันไซน์นะค่ะคำเดียวค่ะตาเห็นชุดหลวงอะไรกันชุดหลุดจอตาควรไซน์นะควรนินกันคลิกดอนนี่กันชุดหลุดจอเวเล่ก็จงกล่าวไซน์นี่ซาตัววางตาเห็นนี่อีกชุดซาค่ะกันชุดเวเล่เร่เร่งชุดซาพวกค่ะดูแลกันไม่ยังอ่ะมาดูกันชูเวลเลชิมชิมังเอที่ขันกัดชูจวาสายเนี่ยนะเห็นกัดคลิกโดนนี่ไซน์นี่นะก็คลิกกันอ๋อไซน์นี่นะกันสุคลิกกันอ่ะจวนที่เห็นเราเอามาปั่นนี่กันไซน์นี่จวนนี่กันเอ็นทรักตัวจอกๆมือบอลก็กันจะเซเล็กไม่ยังตาเห็นกดที่ที่เราอมตาตาเห็นกันสุคลิกแล้วอ่ะกดที่อัปโหลดเตะควันจวนนี่ให้อันฟังช่างช่างค่ะอันโฟนค่ะที่เห็นอารมณ์หลังงานตัดสัวไม่เนี่ยอากาลารีอ่ะกันลู่ตัวไปอินเฮ้ยกาลารีอ่ะกันหันลู่ตั้งอ่ะกาลารีจงส่งค่ะที่เห็นกันเอ็นทีฟกันเนี่ยติดชวนเมสเซจกันเอ็นดูไปอินเมสเซจปังไอเอสเมสปังไอปอติดตั้งกันเอ็นทีฟกันเนี่ยเอสเมสปังไอติดปอเอ็นทีฟกันเนี่ยa phone call ang chi te po kha kan en do chuan a en thei ve ka a phone call a history kan enang ha phone call history kha alo lang thua mai chuan tu na hian a phone a khoi nge khoi lo kan en do na ni he a phone screen a khoi lai me ka kha kan en do na ni he as he lai bak che le ma te khian kan han click anga ที่เขียนนี่กันหันเอ็นที่ชวนเน็ตเตปอดจากชัดเฟียงอะไรให้เมียนเอ็นตัวชวนโอเคอลูดเมกตินานี่มาในอินเทอร์เน็ตออนโหลดชวนให้ตาเขียนอลูสักเทียมเลยโอเคคอยเมกหมดหมดเลยนี่โอเคยูทูบเตยูทูบเตนะอ๋อโอเคไอ้เอ็นหมดหมดไหมเนี่ยเอ็งเอแล้วเอ็นทิ้งก็เตียงจีจงจงแต่ปอกค่ะเอ็นสักเทียสักกันเนี่ยทิ้งให้ตั้งเฮียนินอันคอนแทคเตะลูทิ้งโฟนนัมเบอร์ตั้งแต่ปอกค่ะไอ้กันเซฟสักเทียสักค่ะ
อาคัดยังจีทิลเองงั้นหมดเลยปะค่ะตั้มตักติเทอออกมามาเราจุไฟจนตัวนั้นกันสวยเสียงรีแล้วว่าจวบไปให้กันสวยตบอันนี้ฟังช่างช่างสวยให้มีเอร์โรดมั้งคัดยังหันอินอันทักแต่ปะค่ะสวยดันเอาอมตัวมาเราจุตัวนั้นกันสวยบิ๊กตะเกียร์เราให้จุดเล่มินการหันสวยจังเลยสวยบิ๊กทีร์ตัวแต่ปุ่นนี่เราจังไก่ปุ่นง่ายกันไปเสียข้อเราจงมังลฟินจังไก่จงมันซ้ำกันตุ่มโดนอันนี้วิดีโอช่างช่างแต่ปุ่นกันเราเสียมเซลโดนจังไก่ตักตักกัดเตียงวิดีโอเตะกันเราทีร์เวดูนี่จวนไม่เราสับสคริปต์สักกะไม่เราไลค์สักตัวแหละไม่เราคอมเมนต์สักเซลตัวรินการส้มตักเมียวเจ้าเนี่ยเขียนตัวเต้ subscribe เต้ like เด็กขาทำให้เราอุ้ยสักเราสามอุล่ะเด็กขากันเบสเซตักไม่เจ้าเนี่ยตัวไหนเขียนนินเฮียฟอนขาข่อยเมกกันเอ็นเมกเจ้าเนี่ยขัดติดส่งขากันติดไถ่ตกนี่สิล่ะโจ้หน้าดังเต้โจ้ตัวกันเดนชวนจิตแต่ปกขาอสอเซลเทียกันเทียมซองเลยกันติดเทียมซองเตนิจวนนินรนติดชัวเซลกันตุ่มโดนอันนี้จะจู่เทียตัวแต่ปกขานไม่เลิกเสียสก้าวิดีโอเทอร์กันรนเสียมอังเตะไม่เลิกเสียสักเวตัวนิจวนnotification เบลค่ะเมื่อถึง all ขานไม่เลิกเสียสักอุล่ะวิดีโอเธอดังกันอัปโหลดเปียงเราพูดให้เซลโดนนี่เรียกตัวเต้จงอ่ะก็ล้อมตักเมื่อ